హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారండి అందరూ? ఈరోజు నేను స్కర్ట్ పైన టాప్ చూపిస్తున్నాను, అంటే బ్లౌజ్ చూపిస్తున్నాను. ఇది లెహెంగాస్ పైకైనా స్కర్ట్స్ పైకైనా వేసుకోవచ్చు. ఆల్రెడీ కటింగ్ మీతో షేర్ చేసుకున్నాను. ఇప్పుడు మెయిన్ ఫ్యాబ్రిక్ అండ్ లైనింగ్ 2 కలిపేసి ఇలా స్టిచ్ చేసుకుంటున్నాను. ఇలా గుండు పిన్నులు పెట్టుకోవడం వల్ల మనకి క్లాత్ జరిగిపోకుండా ఉంటుంది. ఈ విధంగా నెక్ మొత్తం స్టిచ్ చేసుకున్నాను. నెక్స్ట్ వచ్చేసి మనం బ్యాక్ హోల్ పెట్టుకున్నాము, ఆ హోల్ కూడా స్టిచ్ చేసుకుంటున్నాను. ఇదే విధంగా అండ్ ఆమ్ హోల్ కూడా స్టిచ్ చేసుకుంటున్నాను. నేను క్రాస్ పట్టి సగం యూజ్ చేయకుండా డైరెక్ట్ ఆమ్ హోల్ కూడా స్టిచ్ చేసుకుంటున్నాను. ఇలా చేసుకోవడం వల్ల చాలా ఈజీగా ఉంటుంది, త్వరగా మనం బ్లౌజ్ స్టిచ్ చేసుకోవచ్చు. ఇదే విధంగా మరో సైడ్ కూడా స్టిచ్ చేసుకుంటున్నాను. నెక్స్ట్ వచ్చేసి ఎక్స్ట్రా ఉన్న క్లాత్ మొత్తం కట్ చేసుకుంటున్నాను నేను. ఈ విధంగా ఎక్స్ట్రా ఉన్న క్లాత్ మొత్తం కట్ చేసుకుంటున్నాను. నెక్స్ట్ వచ్చేసి మనం బ్యాక్ పెట్టుకున్న రౌండ్ కూడా క్లాత్ మొత్తం కట్ చేసుకుంటున్నాను నీట్గా. ఈ విధంగా కట్ చేసుకున్న తర్వాత నేను నెక్కి వచ్చేసి ఇది బక్రం యూస్ చేస్తున్నాను. ఈ బక్రం వేసుకోవడం వల్ల మనకి నీట్గా వస్తుంది నెక్ అనేది. ఈ బక్రం వేసుకొని మొత్తము నెక్ అండ్ మనం పెట్టుకున్న డిజైన్ టోటల్ స్టిచ్ చేసుకుంటున్నాను. ఈ రౌండ్ కూడా మొత్తం స్టిచ్ చేసుకుంటున్నాను. ఇది నెక్స్ట్ వచ్చేసి నేను బ్లౌజ్ బ్యాక్ పార్ట్ అండి. ఇది బ్యాక్ పార్ట్ని మనం ఆఫర్కి ఫోల్డ్ చేసుకొని ఇట్లా మార్క్ పెట్టుకుంటున్నాను. ఎందుకంటే నేను బ్లౌజు బ్యాక్ పార్ట్కి ఉక్సులు కాజల్ పట్టి వేద్దాం అనుకుంటున్నాను. అందుకని ఇలా ఆఫర్కి ఒక మార్కింగ్ పెట్టుకొని ఆ మార్కింగ్ పైన స్టిచ్ చేసుకుంటున్నా. స్టిచ్చింగ్ అయిపోయిన తర్వాత మొత్తం ఇలా ఎక్స్ట్రా ఉన్న బక్రమ్ని మొత్తం కట్ చేసుకుంటున్నాను. ఎక్స్ట్రా ఉన్నది మొత్తం కట్ చేసుకుంటున్నా. నెక్స్ట్ వచ్చేసి ఇలా హాఫ్ వర్క్ కట్ చేసుకుంటున్నా, ఎందుకంటే ఇక్కడ ఉక్సులు కాజల్ పట్టి వస్తుంది కాబట్టి. నెక్స్ట్ వచ్చేసి సర్కిల్ మొత్తం ఇలా కట్ చేసుకుంటున్నా. ఇలా ఇచ్చుకోవడం వల్ల మనకి బ్లౌజు నీట్గా తిరుగుతుంది, మనకి పెట్టుకున్న షేప్ అనేది కూడా కరెక్ట్ కనిపిస్తుంది. ఈ విధంగా నేను పెట్టుకున్న షేప్ మొత్తం చిన్న చిన్న కట్స్ ఇస్తున్నాను. మనం స్టిచ్ చేసుకున్న లైన్ టచ్ చేయకుండా కొంచెం ముందుకే కట్ చేసుకోవాలి. ఆ లైన్ కట్ చేసుకుంటే మళ్ళీ ప్రాబ్లం అవుతుంది. సేమ్ ఇదే విధంగా ఇంకొకటి పార్ట్ కూడా కట్ చేసుకుంటున్నాను. అండ్ ఇది ఫ్రంట్ పార్ట్ కూడా నేను బక్రం పీస్ యాడ్ చేసుకొని స్టిచ్ చేసుకుంటున్నాను నెక్కి. ఈ వీడియో మీకు అర్థమవుతుందని అనుకుంటున్నాను. మీకు అర్థం కాకపోతే నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి.
ఇంకా స్టిచ్చింగ్ వీడియోస్ నేను అప్లోడ్ చేస్తాను. ఈ విధంగా చిన్న చిన్న కట్స్ ఇచ్చుకుంటున్నాను ఫ్రంట్ పార్ట్ కూడా. అండ్ ఆర్మ్ హోల్ కూడా చిన్న చిన్న కట్స్ ఇచ్చుకుంటున్నాను. మనం తిప్పుకున్నప్పుడు నీట్గా వస్తుంది. ఇట్లా చేసుకోవడం చాలా ఈజీ ప్రాసెస్. మీరు ట్రై చేయండి మీ ఇంట్లో చిన్నపిల్లలు ఉంటే. ఇలా మొత్తం టోటల్ అయిపోయిన తర్వాత దాన్ని తిప్పుకుంటున్నా బ్లౌజ్ని. ఇలా నీట్గా ఫోల్డింగ్స్ ఏం లేకుండా మొత్తము తిప్పుకుంటున్నాను. తిప్పుకున్న తర్వాత మొత్తము ఫోల్డింగ్స్ ఏం లేకుండా ఇట్లా మనం ఒక ఫింగర్తో మనం ఇట్లా చేసుకుంటే నీట్గా ఉండిపోతుంది అది అక్కడ. అండ్ నెక్ ఆర్మ్ హోల్ మొత్తం ఇట్లా నీట్గా చేసుకోవాలి. అండ్ బ్లౌజ్ బ్యాక్ పార్ట్ కూడా టోటల్ రెడీ చేసి పెట్టుకున్నాను ఇదే విధంగా. ఇదే విధంగా చేసుకున్న తర్వాత మనము ఒకసారి చూసుకొని పైనుంచి ఒక స్టిచ్ చేసుకుంటే నీట్గా కదలకుండా ఉంటుంది. ఇది కూడా నేను పైనుంచి ఒక స్టిచ్ చేసుకుంటున్నాను. ఆర్మ్ హోల్కి నెక్కి పైనుంచి ఒక స్టిచ్ చేసుకుంటున్నాను. ఇప్పుడు వచ్చేసి నెక్ కూడా నేను స్టిచ్ చేసుకుంటున్నాను. ఈ వీడియో పైన మీకు ఏమైనా డౌట్స్ అనిపిస్తే కామెంట్ సెక్షన్లో కామెంట్ చేయండి. ప్లీజ్ నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఈ విధంగా బ్లౌజ్ ఫ్రంట్ పార్ట్ బ్యాక్ పార్ట్ రెడీ అయిపోయింది. నెక్స్ట్ వచ్చేసి నేను బ్లౌజ్కి చిన్న డాట్స్ ఇచ్చుకుంటున్నాను. 4 ఇంచెస్కి ఒక మార్క్ పెట్టుకొని ఈ విధంగా డాట్స్ ఇచ్చుకుంటున్నాను. మనం బ్లౌజ్కి బ్యాక్ పార్ట్కి డాట్స్ ఇచ్చుకుంటాం కదా, అదే విధంగా. ఈ డాట్స్ ఇచ్చుకోవడం వల్ల బ్లౌజ్ అనేది ఫిట్గా ఉంటుంది బాడీకి. ఇదే విధంగా బ్యాక్ పార్ట్ కూడా రెడీ చేసి పెట్టుకున్నాను నేను. నెక్స్ట్ వచ్చేసి షోల్డర్స్ కలిపి స్టిచ్ చేసుకుంటున్నాను. ఈ విధంగా 2 షోల్డర్స్ స్టిచ్ చేసుకున్నాను. నెక్స్ట్ వచ్చేసి నేను బ్లౌజ్కి బ్యాక్ పార్ట్ ఉక్సులు కాజల్ పట్టి పెట్టుకుంటున్నాను. ఫస్ట్ వచ్చేసి నేను ఉక్సులు పట్టి పెట్టుకుంటున్నాను. ఈ ఉక్సులు కాజల్ పెట్టుకోవడం వల్ల పిల్లలకి తీసుకోవడానికి వేసుకోవడానికి ఈజీగా ఉంటుంది. జిప్ కూడా పెట్టుకోవచ్చు, కానీ జిప్ పెట్టుకుంటే అది ఫెయిల్ అయిపోతే మళ్ళీ వేసుకోవడానికి కష్టమవుతుంది. అందుకని నేను మ్యాక్సిమం ఉక్సులు కాజల్ పట్టినే ప్రిఫర్ చేస్తాను. మనం బ్లౌజ్కి అయితే ఏ విధంగా ఉక్సులు కాజల్ పట్టి పెట్టుకుంటామో అదే విధంగా పెట్టుకుంటున్నాను. ఉక్సులు పట్టి లోపలికి ఫోల్డ్ చేసి పెట్టుకోవాలి, కాజల్ పట్టి మనం బయటికి ఫోల్డ్ చేసి పెట్టుకోవాలి అదేవిధంగా. నెక్స్ట్ వచ్చేసి నేను కాజల్ పట్టి పెట్టుకుంటున్నాను.
మీరు వీడియో స్కిప్ చేయకుండా చివరి వరకు చూడండి, మీకు క్లియర్గా అర్థమవుతుంది. ప్లీజ్ నన్ను సపోర్ట్ చేయండి. ఈ విధంగా కుట్టుకుంటున్నాను కాజాల పట్టి. ఆపర్కి ఫోల్డ్ చేసుకొని కుట్టుకుంటున్నాను. నెక్స్ట్ వచ్చేసి బ్లౌజ్ కింద అండి మనకి ఎంత కావాలో అంతవరకు ఉంచుకొని మిగిలింది ఫోల్డ్ చేసి కుట్టుకోవాలి. నాకు మా పాప కింద అయితే సరిపోతుంది, నేను అంతవరకు మార్క్ చేసుకున్నాను. మా పాపకి హైట్ ఎంత కావాలో అంత చూసుకొని మిగిలింది ఫోల్డ్ చేసుకొని ఇలా కుట్టుకుంటున్నాను. ఈ విధంగా బ్లౌజు ఫ్రంట్ పార్ట్ బ్యాక్ పార్ట్ 2 పార్ట్స్ మనం స్టిచ్ చేసుకోవాలి. మనకి ఎంత కావాలో అంతవరకు ఫోల్డ్ చేసుకొని. ఇదే విధంగా బ్లౌజ్ మొత్తం స్టిచ్ చేసుకున్నాను. నెక్స్ట్ వచ్చేసి నేను సైడు ఎంత లూజ్ కావాలో అంతవరకు మార్క్ పెట్టుకొని స్టిచ్ చేసుకుంటున్నాను. అండ్ మొత్తం స్టిచ్ చేసుకోకుండా కింద 2 ఇంచెస్ గ్యాప్ వదిలేసి మిగిలింది స్టిచ్ చేసుకుంటున్నాను. ఎందుకంటే ఆ 2 ఇంచెస్ మనకి కట్స్ పెట్టుకుంటున్నా సైడు. ఆమ్ హోల్ వరకు స్ట్రైట్ లైన్ వేసేసుకుంటున్నా. ఈ లూజ్ అయితే మా పాపకు సరిపోతుంది, అందుకని అంతే లూజ్ తీసుకున్నాను. నెక్స్ట్ వచ్చేసి మనము 2 ఇంచెస్ వదులుకున్న పార్ట్ ఈ విధంగా కట్స్ పెట్టుకుంటున్నాను. ఈ విధంగా 2 సైడ్స్ ఈ విధంగా కట్స్ పెట్టుకుంటున్నాను. అంతేనండి, చాలా సింపుల్గా బ్లౌజ్ కుట్టుకోవచ్చు మీరు ఇంట్లోనే. నెక్స్ట్ బ్లౌజ్ మొత్తం రెడీ అయిపోయింది, చూపిస్తున్నాను మీకు. సైడ్ కట్స్ ఇటు సైడ్ 2 కట్స్ పెట్టేసుకున్నాను. అండ్ బ్యాక్ వచ్చేసి బ్యాక్ హోల్ ఉక్సులు కాజలు కూడా కుట్టేసుకున్నాను, అది కూడా చూపిస్తున్నాను, మీతో షేర్ చేసుకుంటున్నాను. థ్యాంక్ యూ అండి. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్.